কেনে পারি, আইজ কেনে অয় না, অয় না কেনে রে, অয় না কেনে, অইছে তো। অইতো কিলান, কুন দিন অয়? কিবান শেষ, কিবান শেষ, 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 শেষ। না, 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 না। ইস রে, আইজ কেনে পারলাম না আমি রে। ও দুলাভাই, রাগ করিও না। তুমারে দেওয়ান লাগলে তুমার হালা মনাই মিয়া আবার চান্স দিমু। না, চান্স আমারে কিতা দিতায়? প্রত্যেক দিন পারি, কিন্তু আইজকে কিতা লাগে? আইজ ওই, কম খাইছো না কিতা? আতে মনে হয় একটু মেসমেসি করের। এ রে দুলাভাই, নাচতে না জানলে উঠান তেরা কইবায়। যাও, মনাই মিয়া আরো চান্স দিলাইলা। আও। তুই আমারে চান্স দিতে আর না দিতে কিতা? আইজ নু কইলাম, আতে একটু মেসমেসি করের। বুঝলাম না, আইজ কেনে ইতা করলো আতে। অইছে রে বা, সোনার কায়দা করিও না। আও ধরো। দেখি ইতা বাস, হার বেটাগিরি কত খান। ধরো। ইয়ালি। দিলে, এই। দেখছত নি? ইয়া বলে আমি তো কই রে। আতর মাঝে আলাদা একটা শক্তি আইছে। এ রে দুলাভাই, শক্তি তুমার আইছে না। ওই দেখো, আইজকু দুইজনে একলা আমারে হারাইছো, বুঝছো? হেই, তোরে কে কি কইছে আইয়া জিতাইতে? আমার আগে আতে মেসমেসি করছিল, অখন আত ঠিক আছে, ফালাই দিছলাম। তুই কেনে জিতাইতে আমারে? মুখখান বন্ধ করো চাই। এই, তুই নু আইজকে বাড়িত যাওয়ার কি কথা? তুই নু কেনে? বুয়াইয়ে রে, ফেলাইতে অনো সাকসেস অইছে না, দুলাভাই। ওই, তার প্লেন একটা আছে, তার প্লেন সাকসেস অইয়া হারলে, বুঝছো না নি? হে প্লেনে আবার সাকসেস অইয়া বাড়িত যাইবো গিয়া। মুখখান বন্ধ করো, তুমার আশকারা পাইয়া পাইয়া হে নষ্ট অইছে। আর আইচ্ছা, আমারে এখান কথা কও চাইন, আমরার কিতা নাই? ধন সম্পত্তি, টেকা পয়সার কুনটার অভাব আছে নি? তোর ই বেশ কেনে? খাইছলত, খাইছলত। তুমার খাইছলত, তুমার কারণে হে, তুমি আশকারা দিয়া যে তারে মাথাত তুলরায়। একটা অভিজ্ঞতা অইবো তার। ও, হে দুলাভাই, এরে দুলাভাই, বুয়াইর সামনে আমি কিচ্ছু মাততাম পাররাম না, তাইন আমার বেশ বুঝলিয়া মাত ধরিছইন। আমার আর তুমার অইবো না, বুঝছো? তুই মাত তো। হেই, বন্ধ করলে নি? হে অইলো আমার একমাত্র হালা। আমার বিষয় সম্পত্তি আমি, আমার যা আছে বিষয় সম্পত্তি খাইতে পারবো, চলতে পারবো। সারা জীবন অনো থাকে না কেনে? আমার হালা যাইতো কই? তুই বেশি মাতস, বুঝছস না নি? কুতায় আগো না পেটর ভুক লাগি যিবে করি। আর তুমি দিলাইবা তুমার সয় সম্পত্তি তারে না নি? হি, হি, আরে আল্লাহ, কইলাম আমার মায়ার হালা, আমার একমাত্র হালা। দুলাভাই, নাকু দেও, নাকু দেও। উফ। মিজাজটা ওলা খারাপ। এ রে বুয়াই, তুমার মগজ খারাপ করিও না। আমরা হালা দুলাভাইর দুস্তি, তুমি কেনে লাগাই দিরায় কুস্তি কেনে? ওই, তুই আমরার মাঝে কিতার লাগি লাগাইতে কুস্তি? এরে, ফুটি যা, ফুটি যা। জি অয়, আমি ফুটি দিরাম। তুমি তাইন দুলাভাই আর হালার যে দুস্তি, কেনে লাগাইতাম মাঝখানো আমি কুস্তি, আমি আমার যাইরাম। এই, তুই কুনদিন যাইবে বাড়িত? ক চাইন। কুনদিন যাইবে? ও, তুই কুনদিন যাইবে বাড়িত? কালকে যাইবো কি? কালকে আমারও ভ্যালেন্টাইন আন্দাজ আজকে। কয়দিন সময় লইছস? একদিন। একদিন। একদিনর ভিতরে জানি তোর কিতা বেজাল আছে, তা শেষ করি বাড়ি থাকি যাইবে। এর বাদে যদি তোরে বাড়িত দেখিলানি বিরাট অসুবিধা অইবো কইলাম। কুস্তি, আর অনো কুস্তি। ও দুলাভাই, দেখছো নি বুয়াইয়ে কিতা মাতলা? এরে হুনো, তুমার বুয়াইর মাথা খারাপ তো জানো। জানি। মাঝে মাঝে একটা উঠি যায়। উঠি যায়। এখন এক কাম করো, যাও, গেছে কি জায়গা, চলো। উবা উঠি, তুমার ছাতি আনতাম না নি? লইয়া, লইয়া। ইস রে, কিতার লাগি যে সময় মতো আতে কাম করে না। কিতা বে, ছাতি লইয়া আইছত নি? কিচ্ছু না। এই জগতে প্রেম করিয়া কে রইয়াছে বালা, হায়রে কে রইয়াছে বালা, হায়রে তুমরা কি বুঝাইবায় আমার অন্তর পুইরা কালা, আমি জানি গো মুর্শিদ নামে আছে কত জ্বালা, আমি জানি গো দয়ালির নামে আছে কত জ্বালা। কিতা রে? এই, ও কিতা, আমি যতদিন অনো বইয়া গানর জিও ধরি, তুই আইয়া করে দি, ইতা ইতা করে, তোর পড়া কই? তোর পড়া কই? পড়া ভালা লাগে না, পড়া দে। পড়া ভালা লাগে না? ফেটু চান্দু, একবার কয় পড়া ভালা লাগে না, একবার কয় পড়া শেষ। এই, পড়া যখন শেষ, তে আমার ফুরি ঘর থাকি বারই আইলো না, মেসাব কই? এই, হাছা কথা কও। না বাবা, চা খাওয়া শেষ, বিস্কুট খাওয়া শেষ, তে আমি নু বইয়া কিতা করতাম, আমি আইছি বাড়ি গিয়া। আচ্ছা, নিতে তো গাইলার বাচ্চা খাইতে খাইতে নাগা টাইট করতে আইছি, পড়ার নামে না। হেদিনও হুনছি মেসাবে, ও কুলবু আল্লাহ, টানা লাগাইয়া পড়াইরা, তার মুখে যে হামাই না, হামাই না, মাই গো মাই, আমার হাতে দুখ খাইছি রে ভাই। তুমি পারো নি, সাইডো কলিমা। দেখরায় নি, নিমাই শুকরা ফুয়ার মাঝে, ওই যে বালুয়ানোর বংশ মন্তাজ আলীরে ভুল ধরে নি। সব মুজি পড়তাম পারি মেয়েটা। We, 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 দেখরায় নি। বাবা, তুমি যখন পড়া পারো, তে আর হুজুরে রাখলা কিতার লাগি? তুমি তো পড়াইতায় পারো। আমি বুঝি লাইছি রে, না, তুমি পড়া পারো না। দেখরায় নি, আমি বুঝি বংশর মাঝে গুল ধরে। আইজ কিবা তোরে মারিয়া নানি মার্ডার কেসর মামলাত নাম লেখাইলাই মন্তাজ আলী। ইয়ে লগে টিকটিকি লাগাইয়া কও না কেনে তুমি? কিতা হইছে আমার টিকটিকির বংশ। ইয়ে, ওই তো হুজুর বারে, একদিন পড়া দে। কিতা বা? ও মেসাব জি, অত সকাল পড়ানি শেষ নি? আচ্ছা, পড়ানি শেষ হইছে না। আমার এক জরুরি ফোন আইছে, ও আমি যাওয়া লাগে। আয়নারে আমি সবক দিয়া আইছি। কিতা রে? ও পাঁচফুরন, পাতলা খান যে মাতর দেখছত নি, পড়া শেষ নাই। ও তো কইলো সবক দিয়া আইছইন। আচ্ছা চাচা, তে আমি যাইগি। উবা তে তুমি যাইবা, ইলা যাইলে হইতো না মেসাব জি। আমি তুমারে ও গাউর বারা বার করিয়া দিয়া আওয়া লাগবো, বুঝছো নি? এমনেও গাউর মাঝে দুশমন, তুমারে আতপুঙ্গা লাগাইয়া কিগে পড়াই দিব। আর বাদে নানি আমার বারোটা বাজাইবা। আও আমার লগে। সালাম আলাইকুম। পড়িও, পড়িও। ওয়ালাইকুম সালাম। কুনু কিছু দিয়া না, কামড় মারি লাথি দিও। ছাড়িও না, বুঝছো নি? দরকার হয় বাবা, দাঁত ছোয়াইয়া খুলমু। ও তুমার কোমরো যেন কামড় মারছিলাম, ওলা তো টানা কামড় মারি। ধরমুনে। এই দুনি। কিতাবে, খুঁজে নি, উদর কাছে গিয়া। পড়া দিয়া গেছো, নানি? ওই, ওই। ওই, ওই, খাইলাই না, বিস্কুট তো দিলাই না, কইছো না, একলা একলা হুজুর আর তুমি খাইলাই। আমি খাইলাম কই, তুমিও তো সব খাইলা। আন্তাজি মাত। এ ভাই, আব্বায় মোবাইল দিয়া গেছইন নি? দূর বেদির, দূর বেদির গুনা ন, মোবাইল আমি কিতা কইতাম? কি মনে কয় আব্বায় নি মোবাইল নি বালিশর তলে দিয়া গেছইন? তে আমি মোবাইল বার করি দিতাম। আমার হেলপার দিবা, হ্যাঁ? আচ্ছা। আমি এ রে, হ্যাঁ? তোর বইনে বুঝছত না নি? তোরও পোশাক দেখতে পারে না। তুইও পোশাক পাল্টাইয়া একটু বালা পোশাক কিনতে পারতানি। একটু স্কিন টাইট রে কই, ওদের ঠান্ডা তুই লই। এ রে দুলাভাই, ই পোশাকর মর্ম তুমিও বুঝছো না, তাইনও বুঝছইন না। ই বসলা পোশাক পিন্দিলে বাতাস ভিতরে দিয়ে অটো হামায় অটো বারে, বুঝছো? বাতাসে আদান প্রদান করে বা। আর টাইট ইটা পিন্দিলে বাদে কাউ যায় একটা শরীরে উড়ে। ও, বুঝছি। তুমি বাতাস হারাই রে, ও, বাতাস হারাই। ওই শরীর বাজি বাতাস হারাও। চাচাজি, আমি তো একলা একলা যাইতাম পারলাম না। আপনে কিতা লাগি আমার করে করে আইলা? আর কইও না মেসাব, গাউর হালত বুঝরায় না। কিগিয়া কুনবা ক্লিক লাগাইয়া নানি বাদে তুমারে দিও বউত্তা করাই দিবা। আটো, আটো। আচ্ছা, ওকা। চলি, বালা খবর তো শুনলে বালা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই রওয়ানা? না, আর কই যাইতাম? রুস্তমর চার হোটেলো যাইমু। হালা দুলাভাইয়ে এক কাপ চা খাইমু বাটিয়া, বুঝছো নি, টুস্ট বিস্কুট ভিজাই ভিজাইয়া। দূরা, দূরঙ্গা বেইমান। লেমটন জ্বালাইয়া উগার তল তুকানি যাইতা নানি। বুঝি লাইছি কই যাইতা, খালি মেসাব লগে নাইলে কইলাম নি। জি না, কুনু আনো যাইরাম না। ও যাইরাম হো। জি না চাচাজি। ও যাইরাম রুস্তমর দোকানো, টুস্ট বিস্কুট ভিজাই ভিজাই চা খাইতাম। আও এক কাপ দুইজনে বাটিয়া। ওই, ওই। কেনে, কেনে? দুইজনে এক কাপ কেনে? মেসাব, বুঝছো না নি? যে কুনু জিনিস দুইজনে বাটিয়া খাইলে মায়া মহব্বত বাড়ে। ও তান তার হালা দুলাভাইর দুস্তি। ওই এক কাপ খাইতা বাটিয়া। আর ইতা কিফটি আর বাদ দাও, কুথায় যা কই নাই, তার কাছে টেকা আছে নি, জেব চেক করি দেখো। এ রে, খবরদার, চাইয়া আমার ইবায় যাইবা না করিয়া দিলাম। কা বেশি বিত্ত হইব। জি না চাচাজি, হেমনেদি যাইতাম না, হেমনেদি আমরার কুনু কাম নাই। আমরাও যেখান কইছি ওখানো। আর কইলা কিপটা, কিপটা উপটা নায়, মহব্বত। মহব্বতর লাগি আমরা এক কাপ বাটিয়া খাই, বুঝছো না নি? আমি 10 কাপও মানষরে খাওয়াইতাম পারমু, আপনারারেও খাওয়াইতাম পারমু, ইতাও তাকত আছে বুড়ো মিয়া। তুমি জানো না তো বুড়ো মিয়ার বংশ কিতা? বংশ তো বিরাট একটা বিষয় আছে। কিতা, কিতা, কিতা বংশর বাড়াই আমার লগে নি? আমি কে জানো নি? আমি মুন্তাজ আলী উজবলুয়ান। আমার দাদা অইলা গি ইন্তাজ আলী উজবলুয়ান। আমার দাদায় নানি সুপারি গাছরে লাঠি হিসাবে ব্যবহার করতা। তুমি বংশর দাব দেখাইরায় নি আমার লগে রে? আমার সাব, তুমি কই যাইতা যাওগি? গরম মাথা সতার লগে আমার যাও। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই, ওই, তে গরম মাতে কান হুনুক্কা। আমার দাদা কিতা করতা জানো নি? সিয়াদি সিংলা ব্যবহার করতা। ইয়াল্লা, এরে বাতিজিয়া। মাইরি বাড়ির গপ মামুর বাড়ি দিও না। আমারে বংশ সম্বন্ধে হিকাইরায় নি। মন্তাজ আলীর বংশর নাম হুনলে সেগি যিবায়। আর গরম খবর হুনিয়া রাখো। খবরদার, স্টপ, আমার বাড়ি বায় যাইবা না, নাইলে ঠেং কাটিয়া রাখি দিমু। না, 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 ইবায় না। দুলাভাই, না, না, ওবায় তো। না, না, দূর রো, ইবায় না, চা খাওয়ার কথা কইলাম। চা খাওয়ার কিতা রাস্তা ওবায় দিনি? ইস রে, চা খাওয়াত যাইতাম রে বা। চা ঠিক আছে, ওখানো থাকো, চা খাওয়াত যাও, তবে খবরদার কইলাম, বুড়ো মিয়া এবং বুড়ো মিয়ার হাল্লা, বইতল, এখান কথা জানিয়া রাখিও। তুমাতান কারণে যদি নানি মন্তাজ আলী উজবলুয়ানর বংশর ফুরিরে বালা জাগাত বিয়া দিতাম পারি না, তে দুর্দশা তুমাতানর ঘটাইমু কইয়া দিলাম ও। না, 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 ইবায় যাইরাম না। ও চা খাওয়াত যাইরাম না। দেখিও কিন্তু বারবার হুঁশিয়ারি করিয়া দিলাম, যদি যাইবায় নানি বুড়ো মিয়া, তে পেটো যে বুদ্ধি থইছো নানি, আমি ফাড় মারি বার করমু কইয়া দিলাম। ও দুলাভাই, দেখছো নি? বুড়ার বাচ্চা কিতা কইয়া গেছে, আমি বুলে বইতল। বুঝছি, এটা ইতা কইছে না, শাসন করছে, বুঝছো না নি? শাসনো থাকতায় তুমি তাইন। এরে, ইবায় চাইলে অইতো না, হবায় গিয়া আগে দি, ঠিক আছে। I, I, I. আচ্ছা রে, ও মতু, জি। আমার একটা কথা ক চাই, ওই যে মন্তাজ আলীয়ে খালি উচ বংশ, উচ বংশ কইয়া বংশর বড়াই করে। হ্যাঁ। এখন তার বংশ নি খালি বড়, না মাইনষর বংশ বড় আছে? এরে, আমার বংশ কিতা কম বড় নি রে? জি না, আমার বংশ মহামূল্যবান বংশ, বহুত বড় বংশ আমার। না রে, আমার বংশ বড় আছে। হেই, তোরা বন্ধ করলায় নি? তোরার বংশটা কিতা? অখান তো আমারে কও চাই খুলিয়া। আমার বংশ কিতা কইতাম নি? ও। কওয়া লাগবো নি? ও, ক চাই। আমার বংশ বড় আছে, তবে কওয়া যাইতো নায়, দাদারে জিকানি লাগবো, দাদারে জিকাইয়া তার বাদে কওয়া লাগবো। এই, তোর দাদা আছইন নি, দাদারে জিকাইতে? না, দাদা তো মরি গেছইন বহুত আগে। এই, দাদা যদি মরি গেছইন, বংশ লইয়া অত মাত মাতস কেনে? মুরব্বি, আমি কইতাম পারমু আমার বংশ সম্বন্ধে আইডিয়া আছে। হুনতা নি? ক চাই। তালুকদার বংশ। কত বড় কপাল চুদি, হে তো গুন্ডার গুন্ডার, তার হালারে দিও গুন্ডাইয়া লুয়ার। তারার কারণে আমার ফুরিরে বালা জাগাত বিয়া দিতাম পারতাম না। ই কোন আলত লাগলো গাড়ি মাঝে, ই? চিন্তা করি পাইলাম না, বাস না, ছি, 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 ছি। ও মতু, বংশ লইয়া অত গৌরব করিস না। খালি যদি মনে কর আমার দাদারে কইবর তাই তুলার ব্যবস্থা করা যাইতো, তে বুঝলে নে বেটা, কি জাত বংশ। ছি, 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 ও ছি, ছি। মন্তাজ চাচা, অত গরম অইয়া কই যা? গরম অইয়া কই যাইতাম, গরম অইয়া কই যাইতাম? তুমরার লগে যে লাউটা এগু থাকে, ও অগুর যন্ত্রণায় আমার ফুরিরে বালা জাগাত বিয়া দিতাম পারলাম না। হাগু, হাগুর কথা কও বা মন্তাজ চাচা। থাকার মাঝে তো আমরা তিনগু একলগে থাকি। অয়, অয়। অতা তুমরা তিনগুর লগে যে নানি বুরু মিয়ার হালা এগু থাকে, তারা বুলে হালা দুলাভাইয়ে দুস্তি, লাগাইতাম পারলাম না, খালি মন্তাজ আলীয়ে কুস্তি। ও মন্তাজ চাচা, ই বিজাংড়ার কথা কইয়া কিতা করতা? খরাপ, বড় খরাপ। কত করি বুঝাইয়া কই, যাগি দুলাভাইর বাড়িত থাকি। কুনু কথা হুনে না আমার। খালি কয় তার অপারেশন সাকসেসফুল অওয়ার পরে বাদে বুলে যাইতো। বিজাংড়া কুনানো। না, না, যাইতো না। হে তো আমার বংশ সম্বন্ধে তার ধারণাও নাই। আমি যে উচ বলুয়ানর বংশ নানি, লেমটন জ্বালাইয়া যে উগার তল থাকি বার করমু একজনরে, হেতি সময় টের পাইবো। খালি মন্তাজ আলীর রাগটা মাথাত আইউক নানি, অখন তো কিছু থামাইলা, তো রাগ পুরাটা মাথাত আইলে নানি গাঁও থাকি বার করিয়া দিমু। বেজাংড়ার বাইচ্চাইন্তরে। ও মন্তাজ। হ্যাঁ? অউ কামখান করো রে বা। যত তাড়াতাড়ি অউ কামখান করতায় পারবায়, আমি উপকারিত অইমু। মানে? কুনটা বুঝলা? এই, ও করিস না, এই, তুমরার লগে আস্তা দিনে রাইতে থাকে লাউটা অগু। অখন খারাপ কারার মাঝে আমার দুই কথা, তুই বিপক্ষে গেলে গি কিতার লাগি? আয় রে, ভাঙ্গিয়া কইলে বল দে। তুমারে কইরাম না, অনো ভাইয়া, আবার তো। ঠিক আছে তো, কইরাম আর কি, বলদে বুঝে। বলদে বুঝলে আমিও বুঝরাম। তুমি তো ইলাগে আরো একটা লাউটা, আকি ছাড়া আত্তর আলী। তুমি তাইনও পল্টি লইতে নানি, সময় যাইতো না, তুমার তাইনরে বালা করি চিনি। অয়, অয়, ঠিক কথা কইছইন। ই দুইগু তো নে, আমি বালা আছি। রে, বেশি মাতামাতি করিও না তে। তালুকদার বংশ বুঝছো, খেয়াল করো। মুরব্বি, মুরব্বি, আরে বুড়া অই গেছো, তেন পাতলা ফুয়াইন্তর লগে থাকরায়, বুঝছো নি? এক জোড়া কাণ্ড জ্ঞান নাই, টানো নি ওটা। আমি ইতা খাই না। কিতা খাস না? তিনোটা আমার চকুর সামনে থাকি হরো, তিনোটা আমার চকুর সামনে থাকি হরো, নাইলে আমি চোখ মুজিয়া নানি লাঠি ব্যবহার করি দিমু। ই লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে, উচ বলুয়ান মন্তাজ আলী। দেখরায়? আল্লাহ, আল্লাহ, ইটা মারি কানা করি ফেলাই। মনে হয় আতো কুনটা মারি নি। দেখরায় নি তারা আল্লাহ দি। আপনারা মনে করতা পারইন, মন্তাজ আলী অত হুকনা কেনে ওলা নানি করতা। আমার দাদা নানি সুপারি গাছরে লাঠি হিসাবে ব্যবহার করতা। তে মন্তাজ আলী অত হুকনা কেনে? বউ মরা বাচ্চা খামারি অবস্থা। ও বা মেম্বার সাব, রে, উবাক্কা, উবাক্কা। কিতা রে মন্তাজ মিয়া, এই বেহুশি করি কই যাইতায়? আর কইও না মেম্বার সাব, বুঝছো নি? জান না জানো মুকামো বাত্তি জ্বলে নিবের, বুঝছো নি? ও যে বুরু, ও তার লাউটা হালা এগু নানি। আমার ফুরিরে আমি বালা জাগাত বিয়া দিতাম, হে খালি কর্তা কি ওলা টানে। অত দুশমনি কিতা বা তারার আমার লগে? ও, ও বিষয়। তে দেখো নি, তুমার ফুড়ির নি কুনু সম্পর্ক উম্পর্ক আছে? দুরা, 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 মেম্বার, ইতা কিতা উঠিয়া কইরা? এ রে, মন্তাজ আলী উচ বলুয়ানর বংশ। আর মন্তাজ আলীর বংশর মাঝে এমপিরিতি মানে ফেমপিরিতি ইতা কুন্তা না। মুসল্লুমও না, ইতা ধরিয়া নিতায় পারো মেম্বার। আন্তাজি তকমত কান কইতা কি তুলিলি যায়? ওই, ফেমপিরিতি যদি না থাকে, তইলে বালা। তবে আমারে যেহেতু কইছো, যদি তুমার কুনু সয় সমস্যা অয়, বুরু মিয়ারে কিছু কওয়া লাগে, আমি কইমুনে। এর লাগি চিন্তা করিও না, যাও। ও তো এটা ভরসা পাইলাম। আমি আপনারে আগ থাকি কইয়া থইলাম, যদি নানি মন্তাজ আলীর লগে বুরু মিয়ায় লাগে উগে তার হালা লইয়া, তে কুন সময় কিতা অইবো আল্লাহ ছাড়া কেউ কইতো পারে না। তবে উচ বলুয়ানর লগে কেউ টাক্কর মারার নানি সাহস নাই। আস্তা অইলে অইতো পারে, তবে পারতা নায়। মন্তাজ আলীর ই লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে, ইখান তো জানো মেম্বার, ওই, ইটা দক্ষ কি? ওই না, ঠিক আছে। আচ্ছা। আর লাগিও গিও না। আচ্ছা, না আর আমি লাগতাম না। দেখিয়া দিমু নে। আচ্ছা, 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 যাও। আচ্ছা। ওকে, আল্লাহ হাফেজ। বিবেকমান মানুষ অইয়া বেবিচারর লাখান এক কথা কইলা, প্রেম পিরিতি আমার বংশত অতা আছে নি? আল্লাহ, যে মুটা, খালি উন্নয়নর উনার চাউল খাইয়া অত মুটা অইছে রে বাবা। মার, মার, মার। লাথ দে, লাথ দে, লাথ দে, লাথ দে। ও সামনর গু, সামনর গুরে মার, সামনর গু। মার, মার। পাথর লো, পাথর, পাথর, পাথর। মার, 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 মার। লাথ মার, লাথ মার, লাথ মারবে, লাথ মারবে। উবাতে, ইখান হিনো নায়, ইখান আরেকখান, ইখান হনো। দিল, এই মারছে, মারছে, যে সুন্দর লাগে, যে সুন্দর লাগে। কিতা? হামাই দিতাই? না, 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 খবরদার, দেখি আর কত সময়। মার, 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 লাথ মারবে, লাথ মারবে, লাথ মারবে। বুঝলো? যাই কি রে বা? কই যাইতে কি? ওই ধরে। এরে হুন, মন্তাজর লগে এমনেউ মাইর করিয়া আইছি রে বা, বুঝছস না নি? অখন হে যুদি আইয়া দেখে আমরারে অখানো পায়, আতে নাতে ধরিয়া কুটিলিবো একবারে। বুঝলো? মায়া লাগে নি? মায়া তো লাগে, কিন্তু মায়া দি কিতা করতে? ইখানো মন্তাজর বুঝছস না নি বিষয় আসয়। বুঝলো? মন্তাজে কিতা করতো? তুমি আমার দুলাভাই, তুমি মারতে দিলাও না কেনে? এ দূর, তুই আছস তো, আমার চিন্তা আমি আছি। আরে। ইয়া রে ভাই, তোর বন্ধু দেখা যায় বেশি অই গেছে। বন্দুক লো। হ্যাঁ? বন্দুক লইতাম। ইটা কি গুন্ডা? তুই চিনস নি গুন্ডারে? আমি কই থাকি চিনতাম? এরে কই থাকি চিনতাম করি নি? আমি জানি তুই গাঁওর তো বেটাইন্তরে জ্বালা করি লইছস। ইয়া আল্লাহ রে বাবা, ইটা কিতা কও তুমি? আমি তো কাম করে বালা করি, আমি কল বেটাইন্তরে ডাকিয়া আনছস তুই অনো। আমি বাবা অইলে কইমু দেখবায় নে। অইছে, ইতা আব্বারে কওয়া লাগতো না। তুমি গেম খেলাও, আমারে খেলানি দেওয়ার লাগি লাগতো না। তুমি বাজে কি কাম দিও না, আমি তো খেলমু। আমি বাড়িতে গেলে কি না জানি কিতা করস তুই। কই বেটি? ওগো! এলো না বেটি? কিতা বা চাচাজি? আইছি এক বিচার লইয়া। বিচার লইয়া? কিতার বিচার বা? বিচার কইলে তো বউত্তা, তবে সংক্ষেপে কইয়া যাইগি। তুমার ভাইরে সাবধান করি লিও, লগে তুমার জামাইও। ও চাচাজি, আমার ভাইয়ে আবার কিতা করলো? আর আমার জামাইয়ে, আমার জামাইয়ে আবার কিতা করলা? হায় রে হায়, শরমর বিষয় ভাঙ্গিয়া কওয়া লাগে। ঠেক অইলে ঠেংরা যাইতা পারো না, বুঝছো নি? তুমার তানর অউ এক স্বভাব রে। তুমার ভাই যে, অগিয়া মনে কয় আমার ফুরির লগে অত অত লাইন ফিরিতি কুন্তা আছে মনে কয়। খুব বেশি চাতার আমার ফুরিরে। ও, তাইলে অগু তার প্ল্যান। কিতা, কিতা? ইনো তে তুমারও জানা আছে, মাইজি বালাইলা কও চাই। চাচাজি, একটা জিনিস বুঝার চেষ্টা করো রে বা। হে আমারে কইছে তার একটা প্ল্যান আছে। অউ প্ল্যানটা সাকসেসফুল অইয়ালে বাদে ই বাড়ি থাকি হে যাইবো, এর আগে বুঝি যাইতো নায়। শেষ, ইজ্জত গারাউনিত ফেদাইলো নাচের রে তুমি। এর বাদে তুমার জামাই, এর বাদে তুমার ভাইয়ে যে প্ল্যান করছো, এই প্ল্যানে বুঝছো নি, মন্তাজ আলী উজ বলওয়ানোর বংশরে চুরমার করিলিতা, নানি মন্তাজ আলীয়ে ফুরিরে বালা জাগাত বিয়া দিয়া, আর মন্তাজ আলীর সম্মান উপরেদি তুলতা পারতা নায়, নানি। ও চাচা, এক কাম করো, তুমি এখন যাওগি, আর তারা আইয়ারলে, মানে আমার ভাইও যুদি আইয়ারলে, আমি তারে বুঝাইয়া কইমু। আসলে চাচা, আমি তো বিষয় জানি না, বুঝছো নি? বালাইলা বুঝাইয়া কইমু। ইয়া আল্লাহ, ও চাচি, ও চাচা, আমি আস্তা দিনর মাঝে কুন্তা খাইছি না, আমারে আল্লাহর রাস্তে 5-10টা টেকা দিন। ও বাবা রে, বাড়িত ইখান আমার নাই, আর তুমি যে বেকা অইয়া আটরায়, হাছাউ হতা বন্দি না বালা বেটা। এই, কই থাকি আইছস যা চাই? হুদার কানে খাও না, ইয়া বেজাল কররে। আমার বাড়ি অখান দেখিলিছস না নি? ও বাইচ্চো। ওই ছেড়ে গো মাই মাততো না, ফকিরর লগে ইলা মাততে পারে না বেটা। তুই হাছাউ ফকির না হতাবন্দি? ও চাচা, আমি মিছা মাতি না রে বা। কিতাবন্দি কিতা? প্রতিবন্ধী নি অখান কইরাম। ওই রে বা চাচা, আমি প্রতিবন্ধী, আমার আঙ্গুল একটা। সেদিনও লাগে প্রতিবন্ধী সাজিয়া এবার তা পাঞ্জাবির জেবু পারি ফালাইছে। ওটা দ্বারা ফকির বিশ্বাস করি না, এগুলি দেখলাম বাক্কা প্রতিবন্ধীর লাখান। চাচা রে বা, তুমার যুদি হুয়াগ লাগিয়া থাকে, তুমি দেও। নিজরেও দেখতে ফকিরর লাখান লাগে। কিতা কইলা? না চাচা, কইরাম বাংতি টেকা নাই ঘরর মাঝে, কিলা দিতাম? ও, ওটা ওই দোয়া করি যা। ইয়া আল্লাহ, চাচার মনর আশারে তুমি পূর্ণ করিয়া। আল্লাহ, আমার ফুরি গুতা বিয়া দিতাম, তাও দোয়া করিস রে পুত। আচ্ছা। শয়তান অকলে তাতাইরা, তাতাইরা দেখ, আল্লাহ সাহায্য করবা চাচা, আসসালাম, ও চাচি, দিবানি? আরে যা রে বা, যা, বাড়ি থাকি বারো। দিলা রে। ইতা, দূরে যাস না। ইতা পাইতা না, ইতার মন পাত্তরর লাখান শক্ত। যাও, যাইরাম কি যাও। চাচা? ওগো, তুমারে কিতা কইছি মনো আছে? আমি এখান কথা কই, তুমারে কিন্তু খুব সম্মান করি। তুমি মানষর সামনে আমারে বেইজ্জত তুমি সম্মান করিয়া কিতা করতায় গো মাই? তুমার জামাই আর তুমার ভাইয়ে তো আমার ইজ্জত একবারে সাঙ্গ তুলিলিলা, নিলাম। কিতা কইছি মনো রাখিও, নাইলে মন্তাজ আলী যদি চলইন নানি, কুনা হোক, কুনা ধরাইমু আগুন, আতা ঘর জ্বালাই বেড়াইলু, বিন্দি ঘর থাকতায় না, কইয়া দিলাম। হোকরা, হোকরা, হোকরা। আমার ঘরর মাঝে হোক, কুনা আগুন ধরাইছে। আমি নেড়ার ঘর বানাইছি। এবার তুমি। বেশি কষ্ট অই গেছে না নি দুলাভাই? হায় রে হায়। তুমি রাখো, তুমি রাখো, আমি দেই। হায় রে আরাম। দেখো, দেখো, একজনে আরকজনরে কি বাতাস দেরা, মনে অর জামাই বউ। এ রে, আতর আলী, যেমনে মারমু বুঝছস নি? কিতা অইছে? তোর লগে থাকি মনো করিস না যে তোর লগে তর্ক করতাম না, এরে। ইনো আমরা হালা দুলাভাইর দুস্তি, তুই আইয়া লাগাইস না কুস্তি, বুঝছস? কইয়া দিলাম। কিতার লাগি রে বা আতর আলী হঠাৎ বেড়াছেড়া লাগাস? ও মে হালা, অত মাতো তুমি যাও কেনে? হে যেটা কইছে ঠিক আছে, তালুকদার লগে মে, বুঝছো নি? হ্যাঁ, ওই দেখো, আমি হেরান অই গেছি, অনো দুই তিনটা ফাইল সকলে মিলিয়া দিলে নাইলে একটু ভালা লাগলো অনে। তারা লাগি গেছে এখন বংশর বড়াই, এরে, তুমি তালুকদার, উদ ফলিয়ানোর গেছে কিচ্ছু নাই। ওই, ওই, উজ ফলুয়ানোর বংশ। কিতার লাগি মি? কিতার লাগি ইবায়দি যাওয়া যাওয়ি করু? এরে আতর আলী, তুই বাদি কেনে যাস? কিতা? খাইতি না কয়টা? কিতার লাগি? তুই তো আয়নার বাড়ি যাস নি? কিতার লাগি যাই? তুই তো জানোস কিতার লাগি যায়, হুন্ডালি মাতার মাত। কিতা মাত হুনতা? এরে, কিতার লাগি তো কথা কই না। কইলাম তো। ও। আমি আয়নারে ভালা পাই। ও কিতা কও দুলাভাই, হুনছো নি? আমি আয়নারে ভালা পাই। দুলাভাই, ভাই, ভাই, ভাই। ছাড়, ছাড়, ছাড় কইলাম। ছাড়ি দে। ছাড়, ছাড়। ও ভাই। ও দুলাভাই, দুলাভাই। ও ভাই। চেন খুলি গে, চেন খুলি গে। তোরা সাহায্য করো না। দেখো, দেখো, উঙ্গা বেসবর, উঙ্গা বেসবর। ইতা মাইর করিয়া মরি যিরা, আর হে আইয়া লিল্লা খুঁজের। ইয়ারে হল্লে নিন থাকি। ও চাচা, অত গরম অও কেনে? আমি খাইছি না রে বা চাচা, আল্লায় দিবা নে সুখ শান্তি। আমারে আল্লার ওয়াস্তে 10-20টা টেকা দেও রে বা চাচা। এই, তুই কিতা হাছাউ ফকির নি না বং ধরছু? আমি ফকির রে বা, আমি বং ধরতাম কেনে? আতর আলী, তুমরা মাইর করিয়া যখন এগু আরগুর মাথা ফাড়তায় পারলায় না, ওই। খাউলিয়া খালু নিতে পারলায় না। এক কাম করো, দেখো, ও বাদি নে খাউলিয়া কুন্তা পাও। এইখান ঠিক আছে, দেখি তো, কিচ্ছু করা যায়। ও ভাই যা। এই? এ রে, আমি গরিব রে, ও ভাই গো, ও ভাই গো, ও আল্লাহ। দেখছো? দেখছো? চুরর বাচ্চা চুর। এই তো টাউট পা। পুরা বং করছো দুলাভাই, দেখছো নি? দেখছো তো? 20 টেকা পাইছি, তোমার দোষ, আমার দোষ। আমি দিছি না রে ভাই। এক কাম করো, ওখন হুনো, তোমার এর লগে অইতো না চলাফিরা, বুঝছো না? আর আমি? আইও দুলাভাই, আমরা যাই। জীবনে ভালা লাগে মাতিস না। আচ্ছা, যা। মাতলাম না। আতর আলী বড় গাড়ি। ও দুলাভাই। বুঝা, আমার বংশটা খেয়াল রাখিও বা। ওই, ওই। তালুকদার বংশ। উৎপলদার মাঝে কিচ্ছু নাই, বেটা, তালুকদার বংশ না আমি। কি আমার সেমেরা, তার লগে মাততাম না। আচ্ছা, খো চাইরি মতু। হ্যাঁ, খো। মনাইর লগে না মাতলে আমরা কুন্তা আইবো দেখি। কোনো অসুবিধা নাই। কি? কিতা অইলো? মুখ এখান বুঝছে তানি বান্দরর লাখান করিয়া বই রইলে। ইগু তো তোর ভাই। কিচ্ছু কতে আমারে। কিতা কইতাম? তুমি লাগে কুন্তা বুঝো না? হে যে কইলো প্ল্যান, অউ তার প্ল্যান নি। ইতা গিয়া সাজিরে কইলে, সাজিয়ে কুনু সময় মানিয়া নিবা নি? ই যেলা মাতরে বুঝা যার ইগু তোর ভাই না, ইগু ফর। এরে, একটা জিনিস বুঝোস না কেনে? এরে, এক জাগাত যুদি বালা জাগাত কুটুমিতা করতাম পারি, তে টেকায় ও টেকায় বুঝছো তানি, তোর ভাইরও হেল্প অইবো, তোর ভাই ওটা নেটুনি আনতে পারবো, চলতে পারবো। না কইবায় নানি, দুলাভাইয়া হালায় তো খুব সুন্দর দুস্তি, আমি যুদি কুন্তা মাতি লাগাই দিবায় কুস্তি। এরে হুনো, তুমি আমারে যতউ বুঝাও না কেনে, বেটারে বুঝানিত গেলে বেটা বললেও বুঝতো না। কেনে অইতো না? আমার অনো যেলা আছে, তোর বাপর বাড়িত তো অলা আছে, না তোর বাপর বাড়িত নাই? না, ঠিক আছে, আমারও আছে, তোমারও আছে। ইখান তুমি আর আমি বুঝরাম, সাজিয়ে তো ইখান বুঝরা না। হেদিনকু তুমি বাড়িত আছলায় না, আইয়া যে অবস্থার মাত মাতিছইন, আর খালি তান বংশর মাত মাতিরা, তান বংশ বালা, তান জাত বালা, আর অউ জাগাত গিয়া কুটুমিতা করতায় নানি, মাতলেও বেটায় মুড়া হুরইন দি দৌড়াইয়া দিবো। অখান আমি বুঝি না, হে উৎফলুয়ান, হে উৎফলুয়ান, কিতা তুই এমন উৎফলুয়ান রে বেটা? আচ্ছা, আমারে এখান কথা কছইন, অউ যে উৎফলুয়ান না কিতা কইলে, ইখানর মানে কিতা? ইখানর মানে কিতা বুঝছস না নি? না। দাদা, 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 ওই দাদা, কি খরচ করিবো আনছে কিমান? উৎফলুয়ান একটা কইটা বুঝি একটা জাত বুঝি, না রে হায়, ওটা জাত আছে নি? কত বংশ হুনলাম, চৌধুরী জাত হুনলাম, তালুকদার বংশ হুনলাম, আরো কত জাতর জাত হুনলাম। উৎফলুয়ান না কিতা ফলুয়ান ইতা আমি হুনছি না। হুনবে কিলাতে? ইগু তার দাদা, দাদা, ওই দাদা কয়। আসলে কুন্তা নায়, খরচ করিয়া নিলি। এরে হুনো, আমি সোজাসুজি কইরাম। তুমি তুমার হালারে বুঝাইলাও। ই জাগাত আশা করিয়া কুনু লাভ অইতো না। তাইন অন্য মুখা চউখ ফালাইতা। আরে হায়, হালায় যে কয় হুনস না নি? এ মন প্রাণ সব তো এক জাগাত দিলাইছে। ইখান থাকি এ রিটার্ন করি আনতো পারতো নায়। এ প্রয়োজন অইলে বিষ খাইলিবো না, ফাঁস লাগি যিবো। এ, ইটা কি জাতর মাত মাতো? তোর ভাই তুই বুঝস না নি, আমি কিতা কই বুঝস না নি? ইনো হে মরি গেছে, বচি গেছে। এরে, তে এখন আমি কিতা করতাম? হুনো, আমি তো মরামরি ইতা ডরাই। ডরার যদি না থাকি যা, যে সালা নুও, যাইতাম অইবো, বুঝাইতাম অইবো, রাজি করাইতাম অইবো। জি না, আমি যাইতাম পারতাম না। তুমি আর তুমার হালা যাও। বাপ রে বাপ, বেটা এগুরে দেখলে নানি আমার যে ডর করে। উটর লাখান লম্বা। উটর লাখান লম্বা অইলে কিতা অইবো? আমরাও লম্বা আছে, আতর আলীরে নিমু, অলিরে নিমু, আর ওই যে তালুকদার বংশ, মতইরেও নিমু। কিতা? কেমনে দি ফালাইবো? কুনুবায় ফালাইতে পারতো নায়। আমিও লইয়া যাইমু, দেখবো না লম্বা কুটার লাখান। এরে, তুমি তো কইরা নানি এরারে লইয়া যাইবা। আরে একজন মানুষরে লইয়া গেলে মনে অয় ভালা অইবো। মেম্বার রে। বালা কথা, বালা কথা মনো করছো, মেম্বার। মেম্বারও ঠিক আছে, বুঝছো তুমি? যা দেখি ওকে কিতা করে। আচ্ছা। ওই দেখি, যাইতা অইবো। এরে মন্তাজ আলী, মন্তাজ আলীর লগে উৎফলুয়ান নানি? তোর বংশ উৎফলুয়ান। ও বুড়ি গেলে কুটুমিতে অইবো। কুটুমিতে অইলে বুঝতে পারবে তোর মুখর কত জোর। একটা জিনিস বুঝি না। অউ মোবাইলো অত টেকা ভরি, এমবি ভরি, ইতা যায় কই? অখন দেখা যায় কুনতা খবর টবর দেখতাম পারি না। আমি জানি তুমার ইতা মোবাইলর টেকা পয়সা যায় কই, এমবি যায় কই। কই যায়? কইতাম না। কইলে তুমার পেটে আমারে মারবো। আমারে হাছা করি কছাইন, ইনোর মাঝে তো সন্দেহ লাগের। আমার ফুরিয়ে তোরে মারতো কেনে? মারতো কেনে বুঝো না নি? আমি যদি উঠিয়া কই তুমার ফুরিয়ে অমুকর লগে মোবাইলে মাতে, বাদে তুমি গিয়া জিকাইবায় তুমার ফুরিরে, কিতা গো, তুই কিগুর লগে মাতস, মাতে মোবাইলর টেকা চার্জ করস কেনে? ইখান কইয়া যাইবায় গি তুমি বারে। বাদে তুমার ফুরিয়ে যা খেচনদানি আছে আমার পিঠিত খেচবো। ওহো, এর মানে তাই কুনুগুর লগে মাতে, এই, কার লগে মাতে কও? না, আমি কইতাম না। তুমার কার লগে মাতে কও? কিতা? এই, তুই কার লগে মাতস কও বইন? আমি কার লগে মাততাম আব্বা? তুমার ফুয়ায় তো বেইমানি মাত মাতে। কে রে বেটি, ওকে দেখে দিলি বাবা। আমি কুনতাও বুঝি না। লটর বটর ইনো কিতা ফিরিত চলে রে? কও বালাইয়া কার লগে মাতে তাই? কইতে নায় নি কার লগে মাতে? না মারি দিতাম। মারবো তুমার ফুরিয়ে। ওই যে ডাকে তো, কার লগে ফোন দিছে? ময়না খালা ফোন দিছে। ময়না খালা? হ্যালো, কিতা? আজকে আইরানি? আচ্ছা, চিন্তা করিও না, আমি ইগুলা ম্যানেজ কররাম। হ্যাঁ? কিতা? কিতা? এ, আমার মোবাইলো কুনু সমস্যা নি বে? কিতা? আগা করিনি। ওই, ওই। আমার মিষ্টি খাওয়াইনি। আচ্ছা, খাওয়াইনি। কুনতা বুঝলাম না, এ? ইবা ইটা কইলো ময়না খালা, এর বাদে আজকে আইরানি, ম্যানেজ কর। এ, আমার কাছে কিতা সন্দেহ সন্দেহ লাগে রে, আমার কাছে কি মেমোরি কুনু কিতা নিছো? কুনতা তো বুঝলাম না রে। এরে আতর আলী, সন্দেহ ভরা মন নিয়ে ভালোবাসার কাছে আসতে নেই, বিশ্বাস না হলে মন থেকে কাউকে ভালোবাসতে নেই। এরে, ইনো গিয়া একটা সমস্যার মাঝে পড়ি যিমু। আইও রে বা, তুমরা আমরার লগে আইও। ইতাত আমি নাই, গেলে তুমরা যাও। দেখো, কি বাপ বেটা লইয়া। যাইতে নায়। তারা তো আবার মিষ্টির কার্টুন তোর মাথাত ছাড়ি দিতা। না, না, অত টেকার মিষ্টি, ইটা ওটা, তা থাকি মিষ্টির দাম বেশি। আতর আলী। কিতা? কিতা করতা? একবার রিস্ক লইলাও না, তুমার বন্ধুর লাগি। জি না। অনি তোর ফেলেন। বুয়াই মারতো না রে গো। অউ ফেলেন খান্দা আস্তে চুল লইয়া লইয়া বাড়ি যাইমু গিয়া। আতর আলী রে, যাওয়া যায় না নি? বালা বুরা কুনতা খাইলাম নে। বালা বুরা খাইলে নে। হেই বেটা, তোর যদি জিবরাত অত লালস আইও, তে যা তুই গিয়া খাইয়া আইও। এ বেটা, বুড়া রে বুড়া। বুড়া বেটা তো, লগে রাখছি আরাম পাইরে না। ও বুড়া, তালুকদার বংশ সব জাগাত গাত বড়াইন না, বুঝছো নি কিতা? একটা ইজ্জত আছে নি। সব জাগাত তুমারে লগে যেন রাখি, ইজ্জত বুঝা, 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 অখান বালা করি বুঝা। বুঝো। এরে দুলাভাই, খবরদার কইয়া দিলাম, আর ইতারে তেল মারিও না, বুঝছো নি? বউত মানজিলছো। আইও আমরা যাই। আরে, খালি মাতলেই তো নায়। তোর হউর ইগু অইলো গি উৎফুল্লান, বুঝছো নি? চাইর পাঁচজন মানুষ যদি লগে অই, তে উৎফুল্লানে আমরার লগে পারতো নায়। বুঝছি। অতার লাগি চাইরাম তারারে নিতা। আইস না, না, আতর আলী, তুই আমার বন্ধু না নি, বাস, যত মিষ্টি লইছে আর যে বালা বালা খানি আছে, খাইয়া আইবে না, আগ গাড়ি যাইও। আচ্ছা, বুঝছি, তুই বন্ধুর উপরে রাগ করি দিছস। আইস না কেনে? হরগি যা। দেখো নি, কিতা করছে? কিতা করতায়? আর তেল মারিয়া লাভ অইতো নায়। আটো। নিজে রিস্ক লইলে। আইও। ওই, আল্লাহ। তোর রিজিক নাই রে। নাই। তোর রিজিক টাকা খরচ নাই। সব জাগাত যাইন না, আমি কইলাম। ওই, ওই, তোর নি, তালুকদার। দেখছস নি? ও ছোট ভাই হিসাবে তুমার লগে রাখি মা শুকরিয়া আদায় করো। এই, দেখছস নি? বন্ধু কইয়া কইয়া হারা জীবন কাটাই। বন্ধু কইয়া আমার ভালোবাসার জাগাত গিয়া আত দিলাইছে, আবার আমারে রিকোয়েস্ট মারে, আমি যাইতাম তো। আমি কুনতা বুঝি না বেটা। এই, এই লগর বগর ফুয়া, তুই বালা অইলো ইটা কছাইন। তাইও দেখা যায় বেশ বাস পাল্টাইল। এই, ময়নার লগে মাতছে না মনাইর লগে মাতছে, অখন কিতা আলত লাগাইছো ভাই? বালা অইলা স্বীকার করিলা তুই আমার ফুরি। ও বাবা, মনো করলা তুমি যদি আমি কই মনাইর লগে মাততাম তে কিতা করবায়? হ্যাঁ? না, বাবা, মনো করলা ময়না খালা অত দেরি অয় কেনে? তারা আইলা কেনে? আইলা তো আইছি। হ্যাঁ? কিতা রে? হালা দুলাভাই দেখা যায় আমার বাড়িত, আতো আবার মিষ্টি। কিতা গো মাইজি? আমি যেখান সন্দেহ করছিলাম, অখান ঘটি যার না কিতা? সাজি। আর মেলাইও না মাইজি, কিতা বিষয়? আমার বংশর লগে আইয়া তুমি তাইন টক্কর লইরা, কারণ কিতা বুরু মিয়া বাতি যা? কমি, কিতা কও তুমি? কিতা কইতাম ইখান? মিষ্টি আর তো ইখান তাইন বুঝইন না নি। আপনার ফুড়িরে জিকা করিলাই। কিতা গো? কছ না কেনে? বালাইলা খুলিয়া কইতা কিতা দেখি আমি স্বপ্নে না স্বয়ং সরাসরি বালাইলা কও। আব্বা, কিতা কইতাম? কিতা কইতে? তুমি আর কওয়া লাগতো নায়, গো মাইজি, তুই কছ, তুই কছ। না, না, আমি কইতাম। বালাইলা কও কইয়া দিলাম। তুই মাততায় না তো। আগে কও। আচ্ছা, কইরাম, কইরাম। ওই দিন একটা আগে দিন ফোন আইছিল না নি, খালায় নাই তো, মনাই ভাই ফোন দিছে। মনাইয়ে নি? ও, ওগুর লগে তাই মাতে। ডাকাতি দিল। সে ডাকাতি করিলিছে। আমার কথা রইছে, রইছে, রইছে। ফোনো মাতিছে না, ওগুলো ডেইলি ডেইলি মাতে। আমারে কয় আমি কইতাম না। ও বিয়ার প্রস্তাব লই আইছে, মানিল। আল্লাহ। বিয়া, বিয়া, ইটা কিতা হুনি রে? আল্লাহ, ইটা কিতা হুনি রে? সাজি, আপনে যেখান হুনছইন ওখানউ, মাথা ঘুরাইয়া কুনু লাভ নাই। কইছলাম নানি আমার ভাইর একটা প্ল্যান আছে, অউ প্ল্যান ইটা যদি সাকসেসফুল অই যায়, হে বাড়িখানো যাইবোগি, মানে মনো করইন আফত বিদায় অইলো। ওই, বউত দিনে এখান কামর মাত আইলো, আমার হালারে বা বুঝছো নানি, ও হাত্তা অই গেলে বুঝছো নানি, তাইন বাড়িত যাইবা গিয়া। এরে দুলাভাই, বড় হারামর এখান মাতলায়, আমি কিন্তু তুমার লগর বন্ধু, আমরা হালা দুলাভাই কিন্তু দুস্তি। ওই, ওই, আমরা দুস্তি বুঝছো নানি, ওখান তো গেলে তাইন বাড়িত যাইতা কি পারবা? এরে, এরে, বুড়া মিয়া, অনো আটকি যা, নাইলে জানি জুতা সিলার সুই দি গাই দিলাইমু, ও বা। ও বা, বলকে খারাপ টেটর ফুয়া বুড়ু মিয়ার হালা। জীবনে উজ বলুয়ানোর বংশর লগে, বুড়ু মিয়ার বংশর লগে নানি কুনু সময় সম্পর্ক অইতো পারে না। ও বা মন্তাজ মিয়া, বংশর বড়াই করিও না। ও মেম্বার, তুমার কাছে তো বিচার দিলাম। কতদিন কইলাম, ও আউল ফাউল লগে আমার ফুরির লগে ডিস্টার্ব করে। ইখান কইয়া তো জীবনে অইতো না, মন্তাজ আলী উজ বলুয়ার বংশর লগে বুড়ু মিয়ার বংশর কুনু খাতির নাই, not allow. তার বংশ ভালা আছে, ফুড়ি দেও, সুখে থাকবো। ও মেম্বার, তুমি আর তেনা পারিও না। বুড়ু মিয়ার বংশ মানে তার হালার বংশ আছে, আমি বিয়া দিতাম না। না, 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 বাবা, দিলাম না, তো তামান সুন্দর বা, দিলাম না আমি। কুনটা বুঝি না, তুইও দেখা যায়, তারপরে, আব্বা, হ্যাঁ? আমারে যদি ইনো বিয়া না দেও, আমি আর কুনুখানো বিয়া করতাম না। ইন্না লিল্লাহ, বংশর নাম বুড়াইলিছে রে। ও বড়া সমাজো কিতা কইরে তুই? বিয়ার মাত মাতলে বাবার সামনে শরম নাই বা বেশরম ফুরি। কিতা মে? তুমি আইয়া বই থাকলায় মিষ্টি লইয়া। তাই যেখান কইছে উল্টাখান তুই কও। আমি তাইকে ছাড়া বাঁচতাম নায়। ও বুঝছইন নি, ও বুঝছইন নি, মিলি গেছে। ও চাচা, আমি তাইরে পড়াইছি রে বা। তাইর মন মানসিকতা ভালা আছে। তাই হয়তো ভালা পাইলিছে মনাইরে। হেও মানুষ ভালা আছে। হয়তো একটু উশৃঙ্খল অইয়া চলে, কিন্তু বিয়া শাদি অইলে ঠিক অইযিবো রে বা। মেম্বার সাব, আমার লাগি আপনে থুড়া রিস্ক লইলাইন না কেনে? ওবা, মন্তাজ মিয়া, মানিলাও রে বা। বুঝিলাইছি, ষড়যন্ত্র করি, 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 তুমরা নানি উজবল রাজ বংশর লগে কুটুমিতা করি দিতায়। ফুরিও রাজি, বা দামান কইরা বাস্তা নাই নানি। আল্লাহ, কুন কুন ঘটনা ঘটবো বাদে নানি, কান্দা কুল কিনার পাইতাম নায়, আমি রাজি। ওই, ওই, তুমি রাজি থাকলে অইবো। এরে, ইলা মন করিও না তে, তুমি তুমার বাড়িত যাইবায়, তুমার বাড়িত গিয়া বুঝছো না নি, হন থাকি আইয়া কইন্যা লইয়া যাইবায়। ও দুলাভাই, তুমার মাথাত তো শয়তান জমিদার, তুমার গালো কিতা মাতলায় তুমি, কও চাই। বিয়া ঠিক অইতে না অইতেও তুমি উঠে আমি ওখানে যাইতাম, ওখান থাকি কইন্যা লইয়া যাইতাম। আমরা হালা দুলাভাই নু আছলাম দুস্তি। এরে, ইনো দুস্তিতা ছাড়িয়া, হনো দুস্তিতা করো, কিতা কও, সাজি? ওই গো বাতিজি। ওই, ওই, মিষ্টির কার্টুন ভাই তো, মিষ্টির কার্টুন দাও। তুমি চাইরটা খাইও বলো। ও দুলাভাই, সবে দোয়া করবা, হালা দুলাভাই দুস্তি, লাগে না যেন কুস্তি। ওই, ওই।